వెల్కమ్ టు కానక టీవీ. శ్రీకాకుళం జిల్లా కాశీబుగ్గ శ్రీ వెంకటేశ్వర స్వామి ఆలయంలో జరిగిన ఘటనలో మృతి చెందిన వారికి ప్రభుత్వం 15 లక్షల రూపాయల ఆర్థిక సహాయం ప్రకటించింది. దీనిలో భాగంగా టెక్కలి, నందిగాం మండలాల పరిధిలోని పిట్టల సరియా, రామేశ్వరం, శివరాంపురం గ్రామాల్లో మృతి చెందిన కుటుంబాలకి కేంద్ర విమానయాన శాఖ మంత్రి కింజరపు రామ్మోహన్ నాయుడు మరియు రాష్ట్ర వ్యవసాయ శాఖ మంత్రి కింజరపు అచ్చెన్నాయుడు మృతుల కుటుంబాలని పరామర్శించి సానుభూతిని తెలియజేసి చెక్కుల్ని పంపిణీ చేశారు. ఈ కార్యక్రమంలో టీడీపీ కార్యకర్తలు, అభిమానులు పాల్గొన్నారు. डेट కావాలి సార్. అలా ఒక నిమిషం. మన ఆర్టీఓ గారు